اعبدوا ربكم وأكرموا أخاكم। ও আমার সাহাবা, সেইদার মাধ্যমে আঁরে তোঁয়ারা তাজিম ন গরিবা। সেইদার মাধ্যমে এবাদত একমাত্র আল্লার লাই। اعبدوا ربكم وأكرموا أخاكم, তোঁয়ারার ভাই আঁই নবীরে কি গরো? তোঁয়ারা সম্মান গরো। একজন মানুষ আরেকজন মাইনষরে সম্মান গরিবো, তাজিম গরিবো সালামর মাধ্যমে। কির মাধ্যমে? আসসালামু আলাইকুম সালামর মাধ্যমে। আরো যদি সময় থাকে যায়, মোহাব্বত থাকে যায়, পরিচয় থাকে যায়, মুসাফাহার মাধ্যমে। আরো যদি সময় থাকে, মোহাব্বত থাকে যায়, মুয়ানাকার মাধ্যমে। আরো যদি সময় থাকে, তৌফিক থাকে, একজন আরেকজনরে হাদিয়া দনর মাধ্যমে সম্মান জানাইবো। হাদিয়া, তাহাদু তাহাবু। রসুল হঅদে তোঁয়ারা একজন আরেকজনরে হাদিয়া দঅ, গিফট দঅ। গিফট দিলে মোহাব্বত বাড়িবো। ইবা সম্মান। ইবা কি? ইবা সম্মান। আল্লার নবী সাহাবায়ে কেরামরে বুঝাইল দে, আমার সাহাবায়ে কেরাম, গাছ এবং বাঁশ, পশু এবং পাখি, তারা কিন্তু হতা হইত ন ফারে, সালাম দিত ন ফারে। তারাত্তে হাত নাই, তারা মুসাফা গরিত ন ফারে। তারা আঁরার মতো এরকম বেড়াই ধরি মুয়ানাকা গরিত ন ফারে। তারাত্তে এমন ব্যবস্থা নাই, আঁই নবীরে হাদিয়া দিয়েরে সম্মান জানাইবার লাই। এই হতার লাই তারা আঁই নবী মুহাম্মদরে সম্মান জানার দে সেইদার মাধ্যমে। কিন্তু মানুষ নামর হনো বন্দার লাই আল্লাহ তাআলা সেইদা দিবার অনুমতি ন দে। এরপরে নবী আরো স্পষ্ট গরের, لو كنت آمر أحدا أن يسجد لأحد لأمرت المرأة أن تسجد لزوجها। হে আমার সাহাবায়ে কেরাম, একজন মানুষ আরেকজন মাইনষরে বড় হিসাবে সেইদার মাধ্যমে যদি সম্মান গরন্নান জায়েজ থাইকতো যায়, দুনিয়ার মাঝে একজন স্বামী একজন স্ত্রীর লাই এত বড় যে, দুনিয়ার মাঝে একজন স্বামী তার স্ত্রীর লাই এত বড় যে, আঁই নবী হইতাম যে, ও দুনিয়ার স্ত্রী অল, তোঁয়ারা তোঁয়ারার স্বামীরে সেইদা গরি গরি সম্মান জানো। আল্লার নবী হাদিস শরীফর মাঝে বয়ান ফরমার, ثلاثة لا تقبل لهم صلاة ولا تصعد لهم حسنة। তিন প্রকারর মানুষ আছে, যে সমস্ত মানুষ অক্কলর নমাজ আল্লাহ কবুল করবে না। ولا تصعد لهم حسنة। ওই তিন কিসিম্মা মাইনষর হনো প্রকারর এবাদত জমিনত্তুন আল্লার মিক্কা উরমিক্কা যাবে না। ক নম্বর, العبد الآبق, ওই গোলাম, যে গোলাম তার মালিকত্তুন দায়ী। গোলামর ইবা আঁরাত্তে এহন প্রথা নাই। গোলাম বাঁদির উগ্গুয়া প্রথা ইসলামত আছে। যেই গোলাম মালিকর হঅন ছাড়া দায়, মালিকর হাছে আবার আইয়েরে ধরা দঅন ছাড়া, এই গোলামর হনো এবাদত আল্লার হাছে গ্রহণযোগ্য ন। 2 নম্বর অইলদে কি, والمرأة الساخط عليها زوجها, ওই সমস্ত নারী, যে সমস্ত নারী তার উঅর তার স্বামী নারাজ, যে সমস্ত নারীর উঅর স্বামী নারাজ, এই সমস্ত নারীর নমাজ আল্লাহ কবুল করে না, তার কোনো আমল জমিনত্তুন উরমিক্কা যাবে না। হঠাৎ গরি দেখিল যে ফারত্তুন উগ্গুয়া জঙ্গলর এরকম উট আইয়েরে রসুলরে সেইদা গরিলেন। সাহাবায়ে কেরামত্তে ঘটনা ইয়ান দেখিয়েরে মনে মনে এক্কান অনুভূতি সৃষ্টি অইয়ে, আবেগ সৃষ্টি অইয়ে। অবুক আল্লার রসুলরে বনর পশু আইয়েরে সেইদার মাধ্যমে সম্মান গরের। আঁরা আশরাফুল মখলুকাত অইয়েরে, নবীর আশেক অইয়েরে, সাহাবী অইয়েরে হনোদিন তো সেইদা ন গইল্লাম। আল্লার রসুলত্তে সাহাবায়ে কেরাম অক্কলে অনুমতি চাইলেন। فقال أصحابه: يا رسول الله، تسجد لك البهائم والشجر، فنحن أحق أن نسجد لك। ও আল্লার রসুল, অনে ঘরত্তুন বাইর অইলে রাস্তা দিয়েরে গাছে যে বাঁশে অনরে সেইদা গরি সম্মান জানার, অনে ফারত্তুন পশু পাখি আইয়েরে অনরে সেইদা গরি সম্মান জানার। আঁরা তো আশরাফুল মখলুকাত, আঁরা তো অনর আশেক। অনর মহব্বত আর অনর প্রেমে সমস্ত দুনিয়ার বেক্কিন ছাড়িয়েরে মক্কাত্তুন মদিনায় আইস্যি যে নয় না, দেশত্তুন হিজরত গরিয়েরে অনর হাছে আইস্যি যে নয় না, এমন আশেক আঁরা। ও রসুল, অনে এক্কানা অনুমতি দঅন, সেজদার মাধ্যমে আঁরা এক্কানা অনরে সম্মান গরি। আঁরারে এক্কানা কি গরি? অনরে সম্মান গরি ও। সাহাবায়ে কেরামে হাদিসত হঅদ্দে, গাছে বাঁশে অনরে সেজদা গরি সম্মান জানার, গাছে বাঁশে। কেন নবী ইবে? আঁরার নবীরে জঙ্গলর, রাস্তার, বাড়ির গাছপালা সেজদা গরি সম্মান জানাইতো। কি নবী, কত বড় নবী। আল্লার নবী সাহাবায়ে কেরামর এই আবেগময় সওয়ালরে, প্রশ্নরে, আবেদনরে আল্লার নবী কি হইলেন? আল্লার নবী তো হইতে ফাইত্তে যেত্তে তোঁয়ারার বেশি মনে হঅর, বেশি দেরি ন গইজ্জো, দুয়ো নইদ্দো, উগ্গুয়া দিয়েরে টুস টুস উডি যঅগই। ইবা সইদায়ে এবাদত ন, সইদায়ে তাজিম মনে গরো। এইল্লা হই না? আঁরার দেশত বউত বক্তা অক্কল এহন ওয়াজত বইয়েরে ওয়াজ গরি তক্ত অই যারগই। হঅদ্দে ওয়াজ সইদা দুই রকম। কিছু আছে যে এবাদতর সইদা, কিছু আছে যে তাজিমর সইদা, সম্মানর। এবাদতর সইদা দুয়ো, তাজিমর সইদা বলে হউয়ো? উগ্গুয়া। আচ্ছা, তুঁই 1400 বছর ফরে আইয়েরে হতা ইয়ান বুইজ্জো। আল্লার নবী যিবার এলমর সামনে দুনিয়ার আঁরা বেক্কুনর এলম এক ফোঁড়াও ন, ইবা ন বুঝে দে না? তাহলে সইদা বলতে এবাদতের সইদা আছে, আর কোনো প্রকারের সইদা ইসলামত নাই। এই এবাদতর সইদা ইবা একমাত্র আল্লাল্লাই বুলি খাস। এবাদতর সইদা ইবা একমাত্র হাল্লাই খাস? আল্লাল্লাই খাস। আর হতা হঅ যে, এনে উইতে অইলে হঅ যে সইদা শিরিক বুলি হয়। হঅ যে রোয়া রুইতি, মরিচ রুইতি, হ্যাঁ, এরকম বাইন রুইতি হঅ যে এনে উইতে অন ফরে, ইন শিরিক না? চঅ। ইউন যে এন ডামিজ যে, যে ডামিজ গাছে বাঁশেও ন ধরে। আঁরা রোয়া রুইজ্জি ইবা আঁরার হেরফা, রিজিক সন্ধানর এক্কান ব্যবস্থা। বাইন রুইজ্জি, মরিচ রুইজ্জি, ইন এবাদত হিসাবে ন রুইর। ইন রিজিক হিসাবে, হ্যাঁ, রিজিকর সন্ধান গরন এবাদত হিসাবে, ইন এবাদত অই যার। ইন কি অই যার গই? এবাদত অই যার গই। আল্লাহ হইয়ে যে রিজিক তোয়াইবাল্লাই হিসাবে। আর নয়, আঁই এরে হনো উইত অইয়েরে কি গরিজ্জি? উইত অইয়েরে আঁই হনো আর কি এবাদত হিসাবে গরিজ্জি ন। আচ্ছা, হনো উগ্গুয়া বাইন গাছ যদি আঁর মাথার উদ্দি অই যায় গই, যেন সিনিত বাইন গাছ, ইয়ো আঁই কি বাইন ইবা এত্তুন তুলিবাল্লাই বুলি উইত অইয়ুম না? উইত অইয়ুম না? উইত অইতাম না তো। কিন্তু আঁরার এন হনো নমাজ আছে না, যেই নমাজ উইতন ছাড়া, সইদা ছাড়া আছে না নমাজ? তাহলে উইত অইলে নাকি ন? দুনিয়ার হাজল্লাই উইত অইলে ইবা এবাদত ন, ইবা শিরিক ন। কিন্তু এবাদত মনে গরিয়েরে যদি কি গইজ্জি দে অয়, হনিকিয়রে তাজিমুল্লাই যদি সইদা গইজ্জি দে ইবা শিরিক অই যাইবো গই, ইবা হারাম। এই হাদিসর মধ্যে সাহাবায়ে কেরাম নবীর হাছে বত মহব্বত গরি আবেদন গইজ্জে যে, "ও রসুল, অনে আঁরারে উগ্গুয়া সইদার অনুমতি দঅন না।" রসুলে কি হইল? "উবুদু রাব্বাকুম ওয়াকরিমু আখাকুম।" ও আমার সাহাবা, সইদার মাধ্যমে আঁরে তোঁয়ারা তাজিম ন গরিবা। সইদার মাধ্যমে এবাদত একমাত্র আল্লাল্লাই। উবুদু রাব্বাকুম ওয়াকরিমু আখাকুম, তোঁয়ারার ভাই আঁই নবীরে কি গরো? তোঁয়ারা সম্মান গরো। একজন মানুষ আরেকজন মাইনষরে সম্মান গরিবো, তাজিম গরিবো সালামর মাধ্যমে। কির মাধ্যমে? আসসালামু আলাইকুম সালামর মাধ্যমে। আরো যদি সময় থাকে যায়, মোহাব্বত থাকে যায়, পরিচয় থাকে যায়, মুসাফাহার মাধ্যমে। আরো যদি সময় থাকে, মোহাব্বত থাকে যায়, মুয়ানাকার মাধ্যমে। আরো যদি সময় থাকে, তৌফিক থাকে, একজন আরেকজনরে হাদিয়া দঅনর মাধ্যমে সম্মান জানাইবো। হাদিয়া, তাহাদ্দু তাহাব্বু। রসুলে হঅদে তোঁয়ারা একজনে আরেকজনরে হাদিয়া দঅ, গিফট দঅ। গিফট দিলে মহব্বত বাড়িবো। ইবা সম্মান। ইবা কি? ইবা সম্মান। অনে বিদেশত্তুন আইস্যন, অনর এলাকার উগ্গুয়া বয়স্ক মানুষ আছে, মুরব্বি, কিছু দিলেন। চেয়ারম্যান আছে, মেম্বার আছে, আঁরার মোহন হুজুর আছে, ইমাম সাব আছে, মসজিদর সর্দার সাবরে দিলেন। ইয়ানর দ্বারাই মহব্বত বাড়িবো, অনর দুনিয়া আখেরাতর সমস্যাত তারা অনর সহযোগিতা, অনর পাশে দাঁড়াইবো। ইয়ান নাজায়েজ ন, ইবা ঘুষ ন। ইবা রসুলে হদ্দে কি, তাহাদু তাহাব্বু। হাদিয়া দঅ, হাদিয়ার মাধ্যমে মহব্বত বাড়িবো, ইবা সম্মান। তইলে আঁরা একজনে আরেকজনর সম্মান গরিবার চাইর রকমর পদ্ধতি আছে, চাইরগান ব্যবস্থা আছে: সালাম, মুসাফাহা, মুআনাকা, হাদিয়া। সেইদে একজন আরেকজনরে সম্মান জানাইবার বিষয় ন। সেইদে একমাত্র কাল্লাই? আল্লাহর লাই। আল্লাহর নবী সাহাবায়ে কেরামরে বুঝাইল দে, আমার সাহাবায়ে কেরাম, গাছ এবং বাঁশ, পশু এবং পাখি, তারা কিন্তু কথা হইন ন পারে, সালাম দিন ন পারে। তারাত্তে হাত নাই, তারা মুসাফা গরিন ন পারে। তারা আঁরার মতো এরকম বেড়াই ধরি মুআনাকা গরিন ন পারে। তারাত্তে এমন ব্যবস্থা নাই, আঁই নবীরে হাদিয়া দিয়েরে সম্মান জানাইবার লাই। এই হতার লাই তারা আঁই নবী মুহাম্মদরে সম্মান জানার দে সেইদের মাধ্যমে, কিন্তু মানুষ নামর কোনো বন্দার লাই আল্লাহ তাআলা সেইদে দিবার অনুমতি ন দে। এরপরে নবী আরো স্পষ্ট গরের, لو كنت آمر أحدا أن يسجد لأحد لأمرت المرأة أن تسجد لزوجها। হে আমার সাহাবায়ে কেরাম, একজন মানুষ আরেকজন মাইনষরে বড় হিসাবে সেইদার মাধ্যমে যদি সম্মান গরন্নান জায়েজ থাইকতো অয়, দুনিয়ার মাঝে একজন স্বামী একজন স্ত্রীর লাই এত বড় যে, দুনিয়ার মাঝে একজন স্বামী তার স্ত্রীর লাই এত বড় যে, আঁই নবী হইতাম যে, ও দুনিয়ার স্ত্রী অল, তোঁয়ারা তোঁয়ারার স্বামীরে সেইদা গরি গরি সম্মান জানো। বড়রে সম্মান গরন ইসলামর নির্দেশ। যারা বড়রে সম্মান ন গরে তারা ইসলামর অন্তর্ভুক্ত ন, তারা পরিপূর্ণ ইমানদার ন। তাহলে একজন স্ত্রীর লাই সবচাইতে বড় অইলদে তার কি? স্বামী। নবী হঅর যে একজন স্ত্রীর লাই তার স্বামী এত বড় যে, আঁই যদি গায়রুল্লাহর লাই সেইদা গরন্নান জায়েজ থাইকতো, আল্লাহ হুকুম দিতো, আঁর শরীয়তত বৈধ থাইকতো যে অয়, আঁই হইতাম যে স্ত্রী অলে জামাইরে সেইদা গরি সম্মান জানাইবা, তোঁয়ার লাই ইবা এত বড় সম্মানর পাত্র। তাহলে ইবা সর্বোচ্চ সম্মানী একজন স্বামী স্ত্রীর কাছে, একজন স্বামী তার স্ত্রীর সর্বোচ্চ সম্মান পাওনর হকদার। সম্মান এ বড় যে। এরপরও রসুলে আরো বুঝন আঁরারে। ভালা গরি খিয়াল গরন মা বইন অক্কল। একজন স্বামী তার স্ত্রীর লাই হত বড় রসুলে বুঝর। এক তো হইয়্যে দে, ইবা এত বড় দে স্বামী ইবা, মানুষ মানুষরে সইদার মাধ্যমে সম্মান জানাইবে যদি শরীয়তত, আঁর শরীয়তত থাইকতো যে অয় বিধান, আঁই স্বামীরে হইতাম যে, স্ত্রীরে হইতাম যে স্বামীরে কি গরো? সইদা গরো। শুধু এদ্দুর হই রসুলে শেষ ন গরে, কি হঅর? ولو أمر أن تنقل من جبل أصفر إلى جبل أسود ومن جبل أسود إلى جبل أبيض كان ينبغي لها أن تفعله। আল্লাহর নবী বয়ান ফরমার, ও আমার সাহাবা, একজন স্বামী তার স্ত্রীর কাছে এত সম্মান প্রাপ্য, একজন স্ত্রীর লাই তার স্বামী এত বড়, সেইদে যদি এরে গায়রুল্লাহরে দিবার অনুমতি থাইকতো যে অয়, আঁই স্ত্রী অক্কলরে স্বামীরে সেইদে দিবার লাই নির্দেশ দিতাম। শুধু তাই না, একজন স্ত্রীর কাছে তার স্বামী কত বড়, একজন স্ত্রী তার স্বামীরে কত সম্মান গরন ফরে, একজন স্ত্রী তার স্বামীর মন জয় গরিবার লাই কত কঠোর, কত কঠিন, কত এরকম মাথাত দি, এরকম বোঝা ধারণ গরন ফরে। নবী হদ্দে, হনো স্বামী যদি হনো স্ত্রীরে হয়, ও আমার স্ত্রী, আঁর বাড়ির ফছিমদি উগ্গা ফাআর আছে, ফুদি উগ্গা ফাআর আছে, ফছিমদি ফাআর ইবারে হাইট্টি হাইট্টি মেডি নিতি নিতি ফুদি ফাআরত লই যগই, ফুদি ফাআরর মেডি হাইট্টি হাইট্টি ফছিমি ফাআরর মাদ্দি লই আইয়ো। স্ত্রীত্তে দরকার, ফাইত্তাম ন হই জোয়াব ন দি, স্বামীরে হঅনর দরকার, অনে হইলে খুশি অইলে কিন্তু আঁই রাজি আছি। হতাগান বুইজ্জন না নবী কি হইতো চার? ولو أمر أن تنقل من جبل أصفر إلى جبل أسود، ومن جبل أسود إلى جبل أبيض كان ينبغي لها أن تفعله. নবী হদ্দে তিন্নুয়া কালারর নাম হই, উগ্গা কালার অইল নিকি হলদি কালার, আর উগ্গা অইল নিকি হালা কালার, আর উগ্গা অইল নিকি সাদা কালার। আল্লার নবী হদ্দে তিন্নুয়া ফাআর আছে, হউয়া ফাআর, তিন্নুয়া ফাআর, উগ্গা হালা ফাআর, উগ্গা সাদা ফাআর, উগ্গা অলইদ্দা ফাআর। স্বামী স্ত্রীরে হদ্দে হালা ফাআর ইবারে হাডিয়েরে সাদা ফাআরর লগে লই যঅ, সাদা ফাআররে হাডিয়েরে অলইদ্দা ফাআরর হাছে আনো। এইল্লে যদি কঠিন নির্দেশ দে, স্ত্রীত্তে দরকার, ফাইত্তাম ন হতা ইয়ান ন হইয়েরে, নাক ন জারিয়েরে, এরকম্যা গরম ন অইয়েরে, أن تفعله, হাম্মান শুরু গরনর দরকার, স্বামীরে হঅনর দরকার, আমার প্রাণর স্বামীরে, অনে যদি এইল্লে হাম আঁর দ্বারাই গরিবেল্লাই অনে চাইয়ন যই, অনর মন জয় গরিবেল্লাই, অনরে খুশি গরিবেল্লাই, এই হাম্মান গইত্তে আঁর হাছে হনো রকমর অবজেকশন নাই। সুবহানাল্লাহ। নবী কি বুঝাদ্দে উম্মতরে? ও আঁর মা বইন অক্কল, নবী উম্মতর মেইফোয়ারে কি বুঝাদ্দে, তোঁয়ার স্বামী ইবা তোঁয়াল্লা হত বড়। হনো স্বামী কি জামাই বউরে হয় না, ফাআর ইক্কেত্তুন ইক্কে লই যঅ। বেশিত্তুন বেশি, বিলিত্তুন কিছু মেডি আইন্নো ঘর লিফিবেল্লাই দূর হঅ যায় না। ফাআর হাডিয়েরে ইক্কে ন, ইক্কে আন এইল্লে হয় না। কিন্তু নবী হদ্দে এইল্লে কঠিন নির্দেশ যদি স্বামী দে যই, স্ত্রী নাক ন জারিয়েরে, ফাইত্তো ন বুলি ন হইয়েরে, হাম শুরু গরনর দরকার। কিয়া? এই স্ত্রীল্লা স্বামী ইবা এত বড় যে। ইবা এত বড় যে। ইবা হত বড়? একজন স্ত্রীল্লা, একজন মেইল্লা তার স্বামী হত বড়? আল্লার নবী বয়ান ফরমার, হনো মহিলা যদি এরে ফরজ আর ওয়াজিব আদায় গইজ্জে যায়, ফরজ আর ওয়াজিব, মহিলা অক্কলর উঅরে যিন ওয়াজিব আছে, ফরজ আছে, ইন আদায় গইজ্জে, বেশি নফল ফরিত ন ফারে, বেশি নফল নমাজও ন ফরে, বেশি নফল কোরআন তেলাওয়াত গরিত ন ফারে, বেশি রোজাও রাকিত ন ফারে, বেশি তসবিহ আদায় গরিত ন ফারে, শুধুমাত্র ফরজ আর যে ওয়াজিব ইন কি গইজ্জে, আদায় গইজ্জে, আরেক্কান হাম গইজ্জে তার জামাইরে খুশি রাইক্কে, আরেক্কান হাম গইজ্জে তার জামাইরে খুশি রাইক্কে। আল্লার নবী বয়ান ফরমার, বেশি এবাদতর প্রয়োজন নাই, ফরজ আর যে ওয়াজিব আদায় গরনর ফরে হনো মহিলা যদি তার স্বামীরে রাজি রাইক্কে যায়, তার স্বামীরে রাজি রাইক্কে যে ইয়ানর ভিত্তিতে আল্লাহ ওই মহিলারে জন্নত দান গরিবেন। قال رسول الله صلى الله تعالى عليه وسلم: أيما امرأة ماتت وزوجها عنها راض دخلت الجنة. নবী হদ্দে কি উম্মতর মহিলারে, উম্মতর বউ অলে, উম্মতর নারীরে তোঁয়ারা ফুনো, তুঁই যদি ফরজ আর যে ওয়াজিব আদায় গরনর ফরদি নফল জগতর এবাদত বেশি গরিত ন ফারো, কিন্তু তুঁই ছলে বলে কৌশলে তোঁয়ার স্বামীরে রাজি রাইক্কো, তোঁয়ার স্বামীর রেজার ভিত্তিতে আল্লাহু তাআলা তুঁই নারীরে জন্নত দান গরিবো। এ সাধারণ না অসাধারণ ওয়া? অসাধারণ, অসাধারণ। জন্নত ইয়ান কেন জন্নত দান গরিবো হদ্দে? জন্নতর বয়ান গইত্তাম গেলে তো ফজর অই যাইবো গই। এইল্লে দামি জন্নত শুধু নারী, একজন স্ত্রী তার স্বামীরে খুশি রাইক্কে যে, ইয়ানর বিনিময়ে দেদ্দে। ইয়ান বড় না ছোড? বর্তমান সময়র মাঝে 70, 80, 80% ঘরর মাদ্দে শান্তি নাই। বর্তমান সময়র মাঝে কসম হারি হইলেও কিন্তু এরকম গুনা অইতো ন, সত্য অইবো। 70 অইতে 80% ঘরর মাদ্দে, ও মুসলমান মা বইন অক্কল, আমার যুবক ভাই বন্ধু অক্কল, শান্তি নাই। দুনিয়ার টিঁয়া বেক্কিন হামার, তারফরও শান্তি নাই। রাত্র দিন মেহনত গরের, বাজারর মাদ্দে শান্তি ফার, রাস্তার মাদ্দে শান্তি ফার, হাজর গুরার মাদ্দে শান্তি ফার, কিন্তু ঘরর মাদ্দে যেডে শান্তি ফাইবার হতা, এন্ডে কিন্তু শান্তি ন ফার। এইল্লা আছে না নাই? ও মুসলমান যুবক ভাই বন্ধু অক্কল, প্রবাসর মাদ্দে হত কঠিন জীবন প্রবাসী ভাই বন্ধু অক্কলে গরের। যারা ন যায় ন দেখে তারা কিন্তু বুইজ্জো ন। আঁরার দেশত্তুন হাজার গুণ বেশি কঠিন এই জীবন নান অইলদে কি প্রবাসর জীবন। এই প্রবাসর জীবনর মাদ্দে তুঁই ইস্তিরি, তুঁই ফোয়া, তুঁই মা, তুঁই বাবরে সুখ দিবার লাই দুনিয়ার শান্তি বেক্কিন, আফনজন বেক্কিন ছাড়িয়েরে পরদেশর মাদ্দে গেইয়্যি। ইয়ার ফরও মাঝে মইধ্যে টেলিফোন গরিয়েরে তোঁয়াত্তুন শান্তি ন ফার, তোঁয়াত্তুন সুন্দর আচরণ ন ফার, তোঁয়াত্তুন এক্কানা ধন্যবাদ ন ফার, তোঁয়াত্তুন এক্কানা thank you ন ফার, তোঁয়াত্তুন শুকরিয়া ফা ন যার। আরো এমন বিরক্ত, এমন হতা, এমন খারাপ ভাবে তুঁই তারে ব্যবহার গরো যে তোঁয়ার হতার টেনশনে রাতিয়া শুই যে বিছানাত্তুন আর উড়িত ন ফারের, স্ট্রোক গরিয়েরে গেইয়্যি যে তোঁয়ারে উন্নত গরিবার লাই, আইয়্যে যে মুসলমান লাশ অইয়েরে, ঠিক কি না? লাশ অইয়েরে আইয়্যে। মরিবার লাগি জানেন রে। কিন্তু তুঁই দেশত থাকিয়েরে, তার রক্ত মাখা, ঘাম মাখা টিঁয়া হাই হাইয়েরে, এরে মুজ গরিয়েরে, মোবাইলে তারে এক্কিনি শান্তি ন দি, টেনশন দি তারে লাশ অইয়েরে আনর। আবার অনেক মা বইন আছে দে এক্কানা, যথা সময়ে টিঁয়া দিত ন ফাইল্লে মোবাইল গইল্লে আর ন ধরের। আবার ঘরর মাদ্দে এমন মানুষ অক্কল আছে, ঘরর মাদ্দে বউরে হনো প্রকারর সুখ দিত ন ফারের। আনিলেও শান্তি নাই, ন আনিলেও শান্তি নাই, হামাইলেও শান্তি নাই, ন হামাইলেও শান্তি নাই। এমন কিছু ঘর আছে দে, যেই ঘরর মাদ্দে স্বামীর লগে ইস্তিরি ন মাতে, ইস্তিরি যদি হনো কিছু প্রয়োজন অয়, নিজর ফোয়ারে হয়, মেয়ে ফোয়ারে হয়, বাফরে হইবার লাই, নিজে এক্কানা স্বামীর লগে মন ভরিয়েরে মাতিবার লাই রাজি নাই, এইল্লা আছে না নাই? আল্লার নবী বয়ান ফরমার, আল্লার নবী বয়ান ফরমার, মা বইন অক্কল ভালা গরিয়েরে এক্কানা দিলর কান দিয়েরে ফুনন না। স্বামী ইবা হত বড় হইত্তারন নি? হনো উগ্গা ইস্তিরি যদি তার স্বামীর লগে মাতবুল বন্ধ গরি দিয়ে যায়, সম্পর্ক বন্ধ গরি দিয়ে যায়, ইবা যত নমাজ ফরিবো ফরক না কেন, যত রোজা রাখিবো রাখিক না কেন, যত তবলিগ গরিবো গরক না কেন, মহিলা তবলিগ, ইবা যত কোরআন শরীফ তেলাওয়াত গরক না কেন, হনো তসবি ফরক না কেন, ইবার হনো আমলর বিনিময় সওয়াব আল্লাহ দান গইত্তো ন। শুধু তাই না, তার হনো আমলর সওয়াবর লাই ফেরেশতা অক্কলে আমল ইন লইয়েরে দুনিয়ার জমিনত্তুন উর্মিক্য কিন্তু যাইতো ন। আল্লার নবী হাদিস শরীফর মাদ্দে বয়ান ফরমার, ثلاثة لا تقبل لهم صلاة ولا تصعد لهم حسنة। তিন প্রকারর মানুষ আছে, যে সমস্ত মানুষ অক্কলর নমাজ আল্লাহ কবুল করবে না। ولا تصعد لهم حسنة। ওই তিন কিসিম্মা মাইনষর হনো প্রকারর এবাদত জমিনত্তুন আল্লার মিক্কা উর্মিক্কা যাবে না। ক প্রকারর মানুষ? যেতাক্কিন গরিবো গরক। ইবার আমল লইয়েরে, আঁরা যিন আমল গরি, আঁরার আমল দৈনন্দিন দুইবার আল্লার কাছে জমা দে। কবার? ফজরত একবার, আসরত একবার। আবার প্রতি সাপ্তাহিক আমল, আবার সাপ্তাহিকভাবে প্রতি শুক্রবারে আসরর পর একবার জমা দে। ফাইনাল হিসাব সাপ্তাহিক, সাপ্তাহিক হিসাব। হদে যারা, যে সমস্ত মহিলা অক্কলে তার স্বামীর লগে মাতবুল বন্ধ, সম্পর্ক বিচ্ছিন্ন, মন খালাখালি, এইল্লে মেয়েফোয়া যেতাক্কিন এবাদত গরিবো গরক, ইন উর্মিক্কা যাইতো ন। কবুল গইত্তো ন আল্লাহ। ثلاثة لا تقبل لهم صلاة ولا تصعد لهم حسنة। নবী বয়ান ফরমার, উম্মত, তিন প্রকারর মানুষর হনো এবাদত নমাজ আল্লাহ কবুল গইত্তো ন। ولا تصعد لهم حسنة, তার হনো আমল উর্মিক্কা যাইতো ন। 1 নম্বর, العبد الآبق, ওই গোলাম, যে গোলাম তার মালিকত্তুন দায়ী। গোলামর ইবা আঁরাত্তে এহন প্রথা নাই। গোলাম বাঁদির উগ্গা প্রথা ইসলামত আছে। যেই গোলাম মালিকরে হঅন ছাড়া দায়, মালিকর হাছে আবার আইয়েরে ধরা দঅন ছাড়া, এই গোলামর হনো এবাদত আল্লার হাছে গ্রহণযোগ্য ন। 2 লম্বর অইলদে কি, والمرأة الساخط عليها زوجها, ওই সমস্ত নারী, যেই সমস্ত নারী তার উঅর তার স্বামী নারাজ, যে সমস্ত নারীর উঅর স্বামী নারাজ, এই সমস্ত নারীর নমাজ আল্লাহ কবুল করে না, তার কোনো আমল জমিনত্তুন উঅরমিক্কা যাবে না। ডর আছে না নাই? ডর আছে না নাই? والمرأة الساخط عليها زوجها, যে মহিলার উঅর তার স্বামী নারাজ, ইবার কোনো এবাদত নাই। আজিয়া শতে 80 ঘরত শান্তি নাই, 80 ঘরত শান্তি নাই। রক্তরে ফানি বানাই, মাথার ঘাম পাতালত ফেলাইয়েরে, নিজর অস্তিত্ব বিলীন গরি দিয়েরে, হনোদিন রিক্সা ন চালাই, হনোদিন অটোগাড়ি ন চালাই, নিজর সম্মান বিলীন গরি দিয়েরে, ঘরত সুখ শান্তি দিবার লাই রিক্সা চালার, দিনটিয়া হাম গরের, তবুও শান্তি নাই। কি নিমক হারাম! তুঁই সাধারণ বুইজ্জো দে না? জামাই জামাই গরি হাঁদের দে, রাইতকে রাইত হাজারো মেইফোয়া আছে। তোঁয়ারে যে উগ্গা আল্লাহ জামাই মিলাইয়্যে, তুঁই ইয়ান কি মনে গইজ্জো দে, হত বড় নিয়ামত। হত বড় নিয়ামত। এই আঁর মা বোন অক্কল, নিয়ামতর কদর গরিবা। অশান্তি থাইলেও আল্লাহ কিন্তু শান্তি দান গরিবো। নিয়ামতর যদি কদর ন গরো যায়, শান্তি থাইলেও কিন্তু অশান্তি আই যাইবো গই, হইতে ফাইত্তা ন। আজিয়া ফিলিস্তিনর মাঝে শত শত মা বোন অক্কল জামাই হারা, ফিলিস্তিনর মাঝে শত শত মহিলা অক্কলর বিবাহ নঅর, কারণ যুবক বেক্কুন শহীদ অই যার গই। আঁর দেশত, অনর দেশর মাদ্দে অনে জামাই নামর উগ্গা নিয়ামত যে ফাইতান লাইগ্গুন, ইবার এক্কানা কদর গরন না। নবী হঅর যে, সব চাইতে তোঁয়ার লাই বড় অইল নাকি তোঁয়ার স্বামী। ليس منا من لم يوقر الكبير। যারা বড়রে সম্মান ন গরে, ইবা আমার উম্মত ন। তার মানি যে সমস্ত স্ত্রী অক্কলে স্বামীরে সম্মান ন গরে, ইবা আমার উম্মত ন। জামাইরে সম্মান গরন ফরিবো। والسكران حتى يصبح। 3 লম্বর, যার নমাজ কবুল অইতো ন, যার হনো প্রকারর এবাদত জমিনত্তুন উঅরমিক্কা যাইতো ন, যারা নিশা সেবন গরে, যারা মদ খায়, ফেন্সিডিল খায়, বাংলা মদ, আরবি মদ, ইংরেজি মদ, বাংলা ফানি, ডাইল, ইয়াবা, যেরকম নিশা আছে, এই নিশা যারা সেবন গরে, তারার নমাজ কবুল অইতো ন, তারার হনো এবাদত উঅরমিক্কা যাইতো ন, حتى يصبح, যতক্ষণ নাকি সেই মদ ছাড়ি তওবা গইত্তো ন। ইঁত কি বুঝিলাম যে, মদদিয়ে যে জামাইর হতা ন মানইন্যা বউ ইবা এক নৌকার মাঝি হইয়্যে যে। মদদিরে আঁরা দিত ফারি নাকি? যে মহিলা, যে মেইফোয়া জামাইর হতা ন মানের, জামাইরে রাজি ন রাখের, এতিও দেইন ন ফারে। কিন্তু নবী হঅদ্দে দেইন ন ফাইল্লে লাভ কি? তোরা তো চুরে চুরে খালতো ভাই। এই মদদির যেই গতি, তুই জামাইরে ন মানিয়েরে, এই গতি গিয়ে গই তোর। আল্লার নবী অইন্য হাদিসর মাদ্দে পাঁচ প্রকারর জন্নতি মানুষ অক্কলর তালিকা দিয়ে। আল্লার নবী হাদিস শরীফর মাদ্দে বয়ান ফরমান, قال رسول الله صلى الله تعالى عليه وسلم: ألا أخبركم برجالكم من أهل الجنة؟ ও আমার উম্মতর মেইফোয়া মরদফোয়া, কিছু জন্নতি মাইনষর হতা তোঁয়ারারে হইয়ুম না? যেই সমস্ত মানুষ অক্কল জন্নতি, আল্লার নবী সাহাবায়ে কেরামরে ওয়াজ গরের, ألا أخبركم برجالكم من أهل الجنة؟ এমন কিছু মাইনষর হতা তোঁয়ারারে ন হইয়ুম না, যে মানুষুন কিন্তু জন্নতি? النبي في الجنة, সমস্ত নবী বেক্কুন জন্নতি। والصديق في الجنة, যারা সিদ্দিক তারা জন্নতি। والشهيد في الجنة, যারা আল্লার রাস্তার মাঝে নিজর জীবনরে উৎসর্গ গরি দিয়ি, এলায়ে কালিমাতুল্লাহ, আল্লাহর জমিনত আল্লাহর দ্বীন প্রতিষ্ঠিত গরিবাল্লাই নিজর জীবনান উৎসর্গ গরি দিয়ি, ইন অইলদে কি শহীদ, এই শহীদ অক্কল অইলদে কি জন্নতি। والرجل يزور أخاه في ناحية المصر لا يزور إلا لله في الجنة। নবী হদ্দে কি, চতুর্থ লম্বর জন্নতি হন হইত্তারনি, একজন মানুষ আরেকজন মাইনষরে চাইবার লাগি, একজন বড়বিলর মানুষ ভূজপুরর মাইনষরে চাইবার লাগি, ভূজপুরর মানুষ বড়বিলর মাইনষরে চাইবার লাগি, ভূজপুরর মানুষ আলগাছির হনো উগ্গো বন্ধুরে চাইবার লাগি, যিবার হাছে চাইবার লাগি, ইবা মেম্বরও ন, চেয়ারম্যানও ন, ইবা দানবীরও ন, ফইসাআলাও ন, ইবাত্তে কিছু ফাইবো যে গেইয়ে যে ন, শুধুমাত্র মহব্বত, শুধুমাত্র তাবলিগি ভাই, শুধুমাত্র দ্বীনি ভাই, শুধুমাত্র আন্তরিকতা আছে, এ হতাল্লাই চাইতো গেইয়ে। হয় যে আন্তরিকতা রাখিয়েরে একজন আরেকজনরে চাইবাল্লাই যে যে মানুষ, ইন অইলদে কি জন্নতি। সুবহানাল্লাহ। ইন অইলদে কি? والرجل يزور أخاه في ناحية المصر لا يزور إلا لله। আল্লাহর ওয়াস্তে চাইতো গেইয়ে যে, আল্লাহর ওয়াস্তে মহব্বত গরে যে, হয় যে ইন জন্নতি। পঞ্চম নম্বর অইলদে কি, ونساؤكم من أهل الجنة, ওই সমস্ত মহিলা অক্কল জন্নতি, ওই সমস্ত মহিলা অক্কল জন্নতি, ওই সমস্ত মেয়েফুয়া অক্কল জন্নতি। হন মেয়েফুয়া অক্কল? الولود, যে সমস্ত মহিলা অক্কলত্তে বেশি সন্তান প্রসব অয়, যিবা বেশি সন্তান লয়, যিবাত্তে বেশি বাইচ্চা অয়, যিবাত্তে বেশি বাইচ্চা অয়, ইবা অইলদে কি জন্নতি। এহন তো বাইচ্চা লইবাল্লাই রাজি নাই। বউ রাজি নাই দে বেয়াদবি ন ধরিবেন, ঘটত যাইয়েন হইদ্দে এরি, গা বাজে বুঝে বলে, ফোয়া বেশি লইলে গা বাজে। ও আঁর মা বোন অক্কল, গা ইয়ান তো এনো ভাঙিবো। আঁরা যদি ঘুম যাই, ঘুম ন যাই, রাতিয়ান বই থাইবো না নাকি যাইবো গই? আঁরা ইত্তুন ন উডিলাম, ঘুম যাইতাম ন গোস্সা গরি। রাতিয়ান বই থাইবো না? রাইতর অবস্থা যাইবো গই। আঁরা হনিক্কা যদি ফোয়া ন লই বিয়া ন গরি যাই, জোয়ান কালিয়ান থাইবো না? ইয়ান যাইবো গই তো। ইয়ান থাকিবার জাগা ন, থাকিবার জিনিস ন ইয়ান। যিবা দিয়ে, ইবা আবার নিবো গই যে। থাইকতো ন ইয়ান। মেয়েফোয়া ন লয় যে তো ইয়ানল্লাই, মরদফোয়া ন লয় যে হাবাই থাইকতো ন যে বলে। نحن نرزقهم وإياكم। আল্লাহ হদ্দে কি, তুই হাবস দে তোর ফোয়ারে। ইতে লক্ষ লক্ষ মানুষ মরি গেইয়ে গই যে, বাপ নাই যে ইতারা কি অইছে মরি গেইয়ে না? ইতারারে ফাইল্লে হনে? ইতারারে যে ফাইল্লি, ও, তোর ফোয়ারেও ইবা ফালিবো দে বেশ অইলো। তোরেও আঁই ফালির, তোর ফোয়ারেও আঁই ফাইল্লুম যে। তুই রিজিক দে না। দুই গুণ বিশিষ্ট, দুই গুণে গুণান্বিত মহিলা অক্কল জন্নতি। 1 লম্বর অইলদে কি আল ওলুদ, যারাত্তে সন্তান বেশি অয়। 2 লম্বর গুণ অইলদে কি ওয়াল ওয়াদুদ, যে সমস্ত মহিলা অক্কলে নিজর স্বামীরে বেশি ভালোবাসে, ইউন জন্নতি। সুবহানাল্লাহ হন না। নিজর জামাইরে ভালোবাসি ন ফাইল্লে বাসিবো যে হারে, অত দিয়ররে এরি। দিয়ররে। ঘরর দিয়র, ফারাইল্লে দিয়র, চাচার দিয়র, খালো হউরর দিয়র, মৌ হউরর দিয়ররে বেশি ভালোবাসে ও। নিজর জামাই চা আইনতে হইলে নাক জাঁরা জাঁরি, নিজর জামাই ফানি আইনতে হইলে নাক জাঁরা জাঁরি, দরজা খুলতে হইলে নাক জাঁরা জাঁরি, কিন্তু দিয়র সাব আইলে, "কিরে ভাই, এইল্লা হঅর, বইয়ো না, হ্যাঁ, তোঁয়ার ভাই ন থাইলে কি, আঁরা আছি তো।" অথচ দিয়র ইবারে রসুল হদ্দে জোঁরা হাবত্তুনও মারাত্মক, ইবা বাঘত্তুনও মারাত্মক। আল্লাহর নবী একদিন বয়ান গরের, "إياكم والدخول على النساء।" এই পুরুষ অক্কল, যেই ঘরর মাদ্দে বেগানা মেয়েফোয়া থাকে, এই ঘরত তুঁই ন ঢুকিবা। কি থাকিলে? বেগানা মেয়েফোয়া থাকিলে তুঁই মরদফোয়া এন্ডে ন ঢুকিবা। বেগানা মরদফোয়া হন? যেই মরদফোয়া যেই মেয়েফোয়ারে বিয়া গরন জায়েজ, এই মরদফোয়ার লাই এই মেয়েফোয়া বেগানা, এই মেয়েফোয়ার লাই এই মরদফোয়া ইন অইলদে কি বেগানা। হতা সোজা হিসাব, ফতোয়া। যিবা যারে বিয়া গইত্তে ফারে, বিয়া উগ্গা আর গরলে কি? বেগানা। নবী হদ্দে যে ঘরত বেগানা মেয়েফোয়া থাকে, আরে তোঁয়ারা ন গর লইবা। হুঁশিয়ার। إياكم والدخول على النساء। এহন সাহাবায়ে কেরাম আতিক্কা আতঙ্ক অই গিয়ে, উবুক, আঁরার ঘরর মাঝে তো দিয়র অক্কল আছে, ইতারা কেন অইবো তো বেগানা, দিয়রে তো ভাবিরে বিয়া গরিত ফারে। فقال رجل يا رسول الله، فقال رجل يا رسول الله، أرأيت الحمو، হামুন মানি দিয়র। أرأيت الحمو، ওগো আল্লাহর রসুল, অনে হইতেন লাইগ্গুন যে যেই ঘরর মাঝে বেগানা মহিলা থাকে, এই ঘরত ন গল্লে বেল্লাই। ওগো আল্লাহর রসুল, আঁরার ঘরর মাঝে তো ভাবি অক্কল আছে, আঁরা কেন গইজ্জুম? أرأيت الحمو، দিয়র সম্পর্কে অনর ধারণা কি? আল্লাহর রসুল উত্তর দিলেন, الحمو الموت، الحمو الموت। নবী হইল নিকি দিয়র অইল নিকি মউত, মউত। মউত মানে কি? জোঁরা হাফ দেখিলে মানুষ দাইকিল্লাই টক্কর দিলে মারা যাইবো যেই, বাঘ দেখিলে দাইকিল্লাই বাঘে খাই ফেলাইবো যেই, মউতত্তুন বাঁচিবাল্লাই। কঅ যে বাঘ যেইল্লে এরকম দানর জিনিস, ন তো খাইবার আশঙ্কা আছে। জোঁরা হাফ যেইল্লে দাইবার জিনিস, ন তো টক্কর দিলে মারা যাইবো। ভাবি অক্কল দিয়র দেখিলে এইল্লে দঁরন দরকার, এইল্লে দঅনর দরকার। কারণ কি হইত্তারনি, যেই ঘরর ভাবিরে দিয়রে লগ ফাই, এই ঘরর মাঝে বেক্কিন বরবাদ অই গিয়ে। আঁই যে হইলাম মুসলমান, ভালা গরি খেয়াল গরন যুবক ভাই বন্ধু অল, বর্তমান সমাজর মাঝে 70 অইতে 80 ঘরর মাঝে বউর হাছে জামাই শান্তি ন ফার। ইয়ান যেইল্লে সইত্য হতা, শতকরা 60 অইতে 70% ঘরর মাঝে জামাইর হাছে বউ শান্তি ন ফার। কারণ কি হইত্তারনি, জামাইর লগে তার আগর ভাবির লগে সম্পর্ক, ঠিক কিনা? দুনুয়ান ঠিক। দুনুয়ান ঠিক। أبله را روز روشن شمع کافور زی نهاد، زوده بینی کش به شب رو گر نماند در چراغ। শেখ সাদী রহমতুল্লাহ আলাইহি এক জাগাত হঅর দে মানুষ উগ্গোত্তু ধরো মোমবাত্তি আছে দে উগ্গো, মোমবাত্তি হউয়া আছে দে? উগ্গো। যুবক ভাই অক্কল খিয়াল গরো, মোমবাত্তি আছে দে হউয়া? ইবা রাইক্কে দে কিল্লাই? রাতিয়া জ্বলাইবাল্লাই আঁধার আইলে। কিন্তু ইতে ফজরর নামাজর ফরে জ্বলাই দিয়ে ইবে। এত্তে তো ন লার, এত্তে তো ফঅর আছে দিনর। তো জ্বলাই দি। এহন আসর আইস্তে আইস্তে মোমবাত্তি ইবা জ্বলিয়েরে শেষ অই গিয়ে। মগরিবর ফরে আর জ্বলাইত ফারিবো না? যে সমস্ত যুবক অক্কলে বিয়ার আগে, ও মুসলমান, অবৈধ সম্পর্কর মাধ্যমে, পরকীয়ার মাধ্যমে নিজর যৌবনতাগান শেষ গরি দি, এইল্লে যুবক অক্কলে বিয়ার ফরে শান্তি ন ফাইবো। এই হতাল্লাই মুসলমান আঁরা বেক্কুনত্তে বুঝনর দরকার। বিবাহর ফরে আঁরাত্তে ইস্তিরি যদি শান্তি দঅন ফইজ্জে যয়, বিবাহর আগে আঁরা বেক্কিন কন্ট্রোল গরন ফরিবো। এ হতাল্লাই নবীয়ে হঅদ্দে কি, الحمو الموت, ভাবি অক্কলল্লাই দিয়র অইল নিকি মউত। তার মানি বাঘত্তুন যেইল্লে সারি থাকন ফরে, সাফত্তুন যেইল্লে সারি থাকন ফরে, কারণত্তুন যেইল্লে সারি থাকন ফরে, ভাবি অক্কলে দিয়রত্তুন, দিয়র অক্কলে ভাবিত্তুন এইল্লে সারি থাকন ফরিবো। والودود, নবী হঅদ্দে কি, ফাঁচ কিসিম্মা মানুষ জন্নতি। 1 লম্বর অইল কি নবী অল জন্নতি, সিদ্দিক অল জন্নতি, শহীদ অক্কল জন্নতি। একজন আরেকজনরে মহব্বত গরে দে আল্লাহর ওয়াস্তে, চাইতো যা দে আল্লাহর ওয়াস্তে, তারা জন্নতি। 5 লম্বর দিকে মহিলা অক্কল জন্নতি, যেই মহিলাত্তে দুইয়ান গুণ আছে। 1 লম্বর গুণ অইল নিকি, এই মহিলা সন্তান বেশি ধারণ গরে, ইবা জন্নতি। 2 লম্বর গুণ অইল নিকি والودود, ওদুদ মানি যিবা মহব্বত গরে, ওদুদ মানি যে সমস্ত মহিলা অক্কলে নিজর স্বামীরে বেশি মহব্বত গরে, তারা জন্নতি। দিয়ররে না স্বামীরে? তালতো ভাইরে না খালতো ভাইরে নাকি নিজর জামাইরে? বনুর জামাইরে না নিজর জামাইরে? বনুর জামাই ইদি কুনো জনে দিত ফারো, তালতো ভাই ইদি কুনো জনে দিত ফারো। তোঁয়ার নিজর জামাই, ও একদিন আইস্যে দে শহরত্তুন, বিদেশত্তুন, জামাইর মন খুশি গরিবাল্লাই উগ্গুয়া কুরো জনাই ন ফারো না, হই ন ফারো না, কুরো ইবা রাইক্কি যে অনল্লাই, অনে আইবেল্লাই, জনাইবেল্লাই। খুশি অইবো না বেজার অইবো? ওরে মারি মাঝে মহব্বত। নয়াত বাজারত গেলে ফিঁয়াজু নিজে হাইবো না, ওয়া অনল্লাই বোঁদা আগে বাঁধন ছাড়া। হইবো দে 50 টিঁয়ার বাঁধো, 5 টিঁয়া আঁরে দঅ। বাড়ির গো বড়, কিল্লে কুরু খাবাই তো। ইয়ান আঁই হইজ্জি ন, ইয়ান আল্লামা রুমি হদ্দে। লাম্বা ঘটনা, 10টা বাজি গিয়ে। মানুষ উগ্গা বলে বা তোতা ফালের, তোতা। কিল্লে ফালের যে? ইবারে হতা শিখাই। ইবাত্তে দোয়ান অইলদে কি আতরর দোয়ান। আতরর মার্কেটত। কি দোয়ান? ইবার দোয়ান অইলদে মার্কেটর একবারে ভিতরে। কিন্তু মানুষ বেক্কুন আইয়ে যে আতরও কিনিবো, এক্কানা তোতা বানার লগে হতা হইবো, "আসসালামু আলাইকুম।" হনে হদ্দে? তোতা। এহন বউ লই আইয়ের, ফোয়া লই আইয়ের, ফোয়াজ্জা লই আইয়ের, ওই দোয়ান ইয়ানত, তোতা আলা দোয়ান ইয়ানত। তোতার লগে কিনে হতা হই, কেনে হয় ইয়ান এক্কানা চাই, তোরা আতরও কিনিল, জমজমাট ব্যবসা চলের। খুশি না বেজার? এহন এইতে একদিন বাড়িত যাইবার সময় কিছু হানা টানা দিয়েরে তোতা ইবারে হাঁচা ভিতর বাঁধিয়েরে যায়গই। আরেকদিন হাঁচা ভিতরে তোতা বইজ্জে ঠিক, কিন্তু দরজা ন বাঁধে। মানুষ গেলে ভুল ন অয় না? ঘটনাক্রমে রাতিয়া এডে গল্লো যে বিলেই দোয়ানত। বিলেইরে দেইক্কে তোতা বানা ইবে, চাচা আফন জান বাঁচা কই চাইট্টে চাইট্টে হাঁচাত্তুন বাআরে ফরি গেইয়ে। এহন উইট্টে উইট্টে ওয়া শুধু তোতা ফইজ্জে যেন, থাকত্তুন শিশু বেক্কুন ফরিয়েরে আতর হারা দেশ অই গেইয়ে। দোয়ানর মাদ্দে গোটা রাইতভর কিয়ামত গইট্টে যে এরি। ফজরত যেঁত্তে সদর মহোদয় আইস্যে, দেখে যে ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। এডে তো আতরর শিশিত উগ্গা আতর নাই, বেক্কুন ভাঙিয়েরে কি? সাধারণত আতর কি রাখে? শিশিত রাখে, গ্লাসর বোতলত রাখে। মানুষ তো মাথাত উইট্টে ভাই গরম, তোতার ফঅর ইবে ধরি কল্লার দিয়ে আছে। তোতা বাঁচি গেইয়ে কিন্তু মাথা ওয়া আঁচি গেইয়ে গই, ফঅর বেক্কুন হারি গেইয়ে। তো মাইনষত্তু যেইল্লা গোস্সা আছে, তোতাত্তু গোস্সা নাই নে? ইবারে আঁরা চোখ হাইয়ে হই যে এরি। কি হাইয়ে দে? চোখ হাইয়ে। তোতা চোখ হাইয়েরে হতা বন্ধ গরি দিয়ে। আর ন মাতে। এহন হাঁচাত দিয়েরে, হাঁচা ভিতর দিয়েরে বউত রকমে চাই। কাস্টমার আইলে তোতা, "আসসালামু আলাইকুম" আর ন হয়। এহন যেঁত্তে ইবে ন মাতে, হদ্দে দুর ইবে নষ্ট অই গেইয়ে, বেটা যা আর ন যাইস। এহন কাস্টমারও হমি গেইয়ে, বেচাকিনাও কি? হমি গেইয়ে। এহন সদর বউত টেনশনত আছে ও। হদ্দে ইবারে কেন গরন যায়? কেন গরন যায়? হ্যাঁ? তুই ন মাতের, ন মাতের। আতিক্কে একদিনে ফোয়া উগ্গা আইস্যে, মেয়ে ফোয়া উগ্গা আইস্যে। ফোয়ারে ফোয়া উগ্গা লইয়েরে। ফোয়া ইবার মাথা হামাইন্নে। ফোয়া কি হামাইন্নে? মাথা হামাইন্নে। তো তোতা হদ্দে, "কি রে? তুইও হদ্দে আঁর ডইল্লা কি বোতল ভাইঙ্গস না? আঁর আনা বোতল ভাইঙ্গি যেই, আঁর ফঅর বেক্কুন হারি দিয়ে মালিকে। তুই কিচ্ছু যে তোর মার বোতল ভাইঙ্গস নি হন?" তো এই বউত লাম্বা ঘটনা, বউত লাম্বা শিয়ার, আল্লামা রুমি বুঝাদ্দে। হদ্দে এহন হাঁদিলেও তোতার মাথার মাঝে ফইর আর লাগাইত ফারিবো না। হ্যাঁ? ভুল অই গেইয়ে গই। ভুল অই গেইয়ে গই। চরম ভুল অই গেইয়ে গই। নিজর দুনিয়ার ব্যবসা ধ্বংস অই গেইয়ে গই। আল্লামা রুমি হদ্দে, মহিলা অক্কল, জামাই জীবিত অবস্থার মাদ্দে হনদিন জামাইরে এক্কানা ন হাসাইলে, জামাইরে এক্কানা তুঁই খুশি ন গরিলে, তোঁয়াল্লাই আঁই এন গইজ্জি, তোঁয়াল্লাই এন গইজ্জি, ইন ন হইলে, জামাইর তুঁই শুকরিয়া হনদিন আদায় ন গরিলে, সব সময় শুধু হজ্জিয়ে, সব সময় শুধু হজ্জিয়ে, যেঁত্তে জামাই মরি গেইয়ে গই, জামাইরে লইয়েরে এহন বিলত ধরি ধরিয়েরে হাঁদর। এন আছিলে, কেন আছিলে, কেন গইজ্জিলে, আঁই কেন গইজ্জুম, ইন হই হইয়েরে হাঁদর। আল্লামা রুমি হদ্দে, তোতার মাথার চুল ফেলাই দিলে মালিকে, ফরে বুঝি হাম ন অয়। জামাই মরিলে তার গুণাবলী ধরি ধরি হাঁদিলেও তুঁই মেইফোয়াত্তে আর হনো হাম নাই। ইবে জীবিত অইবো না আবার? মরা জামাই ইবে জীবিত অইবো না? ইবে তোঁয়ারে thank you দিত ফারিবো না? ইবে তুঁই যে প্রশংসা গইজ্জো, ইবার লাই যে হাঁদর, ইবার প্রেমে যে তুঁই ফঅল অই যর গই, ইবে তোঁয়ার লাই ফিঁয়াজ আনিত ফারিবো না? আল্লামা রুমি হদ্দে, থাইকতে কদর বুঝো। কদরে নিয়ামত বাদে জওয়াল ন। কদরে নিয়ামত, হ্যাঁ, কবলে জওয়াল। নিয়ামত যাইবার আগে কদর গরো। জামাই মরিবার আগে ইবারে খুশি গরো। ইবার খুশির মাধ্যমে আল্লাহ তোঁয়ারে জন্নত দান গরিবো। আচ্ছা, নবী হদ্দে যে মেইফোয়াত্তে ফোয়াছা বেশ অয়, জামাইরে মহব্বত গরে, ইবে জন্নতি। দুনিয়ার হনো মেইফোয়া জামাইরে হন আঁই তোঁয়ারে দেইত ন ফারি হয় না? ন হয় তো। তই নবী হদ্দে বুঝিবে কেনে, দিত ফারে না ন ফারে? আল্লার নবী উগ্গা মেসাল দের বাবা। আঁর হতা শেষ। এই মেসাল দিয়ে নবী হইয়েন হইয়েরে। আল্লার নবী হদ্দে কি, ونساؤكم من أهل الجنة। ওই মহিলা অক্কল জন্নতি, যেই মহিলাত্তে দুইয়ান গুণ থাকে, এক্কান অইলদে কি আল ওলুদ, যেই মহিলাত্তে সন্তান বেশি অয়, ইবা অইলদে কি জন্নতি। 2 লম্বর অইলদে কি ওয়াল ওদুদ, যে মহিলা জামাইরে বেশি মহব্বত গরে, ভালোবাসে। এহন জামাইরে বেশি মহব্বত গরে যে তুঁই বুঝিবা কেনে? নবী বয়ান ফরমার, والودود التي إذا غضب أو غضبت جاءت حتى تضع يدها في يد زوجها ثم تقول لا أذوق غمضا حتى ترضى। হনো ঘটনাক্রমে জামাইয়ে যে বউ মাদ্দি ঝগড়া অইয়ে, জামাইয়ে যে বউ মাদ্দি হজ্জিয়া অইয়ে, দোষকান জামাইর অক, দোষকান বউর অক, হজ্জিয়া কিন্তু অই গিয়ে গই। এহন মাতবুল বন্ধ অই গিয়ে। জামাই গোস্সা গরি বাজারত গিয়ে গই, বউ গোস্সা গরি কিন্তু রান্নাঘরত গিয়ে গই। জামাই জামাইর হামত, বউ বউর হামত। রাতিয়া যেঁত্তে জামাই আইস্যে, এহন তো গোস্সা গরিয়েরে হজ্জিয়া গরি গিয়ে গই। দুনোজনর মাতবুল বন্ধ, এহন হারে হনে মাতাইবো? প্রশ্ন নয়? বউ হদ্দে আঁই হম ন, কেঁই অদ্দোকান যার অদ্দোকান বড় বাড়িত্তু আনিজ্জে আঁই। এতে হেডে বেড়া ন। আঁইও জোগান দন ফরের। আঁই হম না, আঁই কিল্লা আগে মাইত্তাম? জামাই হদ্দে তো উজুরে বিরিসর গোড়াত ওয়াজ গইজ্জে যে আঁই বলে বউত বড়, আঁই কিল্লা আগে মাইত্তাম? দুনোজন কিন্তু চান্সত আছে। নবী হদ্দে এই সময় মাঝে তুঁই তোঁয়ার বউ হদ্দুর ভালোবাসে তুঁই ফরীক্ষা গরো। নবী হদ্দে এই উম্মতর মেইফুয়া, ও জামাই প্রেমিক মেইফুয়া, জামাইরে ভালোবাসো যে মেইফুয়া হন হইত্তারো নি? التي إذا غضب أو غضبت جاءت حتى تضع يدها في يد زوجها ثم تقول لا أذوق غمضا حتى ترضى। জন্নতি ইস্তিরি হন হইত্তারো নি, জন্নতি মেইফুয়া হন হইত্তারো নি? পারিবারিক হনো ঘটনারে কেন্দ্র গরি জামাই আর যে বউ যদি মাতবুল বন্ধ অয়, জন্নতি বউ যিবা জামাইরে দেইত্তারে যে অইবে কেন গরি হইত্তারো নি? জামাই যেঁত্তে আই বিছানার মাদ্দি শুই, বাদ্য ইয়েন ন হর, মাত বন্ধ, মাত খুলি যাইবো গই যে, বিছানার মাদ্দি শুই রই। নবী হদ্দে এই সমর মাদ্দি যিবা দিনদার বউ, যিবা জন্নতি বউ, যিবা আমার উম্মতর মেইফুয়া, ইবা যাইয়েরে জামাইর হাতর মাদ্দি হাত রাকিবো, ডঁক বঁক গরিয়েরে, হাঁদানি ন আইলেও হাঁদানি দেহাইয়েরে হইবো যে, ও আমার প্রাণর স্বামী, সকালে অনেক গোস্সা অইয়েরে ঘরত্তুন বাইর অইয়ুন যে 8টা বাজে, আইস্যুন যে রাইতুন 9টা, কিন্তু আঁই গোডা দিন কিছু ন হাই, অনে গোস্সা অইয়ুন যে হতার লাই। ও আমার স্বামী, এহন যদি অনে আঁরে অনর হাতে হাবাই ন দন, অনে যদি আঁরে হাইবার লাই ন হন, আঁই কিন্তু আর হানা হাইতাম না। যদি মরি যাই গই মরি যাইয়ুম যে হন ছাড়া, অনে হইলে হাইয়ুম, অনে আঁর ফোঁয়ারে হাইলে হাইয়ুম, অনে হাবাই দিলে আঁই হাইয়ুম। নবী হদ্দে যে সমস্ত ইস্তিরি অক্কলরে এরকম জামাইরে বিভিন্ন ঠক বক গরিয়েরে মাতায়, এই সমস্ত ইস্তিরি ইন বেক্কুন জন্নতি। সুবহানাল্লাহ। ইয়েন এক্কান তিয়াগ তো ওয়া। ইয়েন এক্কান কি? ইয়েন এক্কান তিয়াগ। এ হতাল্লাই আঁর মা বইন অক্কল, অনর ঘরর মাদ্দি যেই জামাই আছে, ইবা অনর জন্নতর যাইবার এক্কান ব্যবস্থা। ব্যবস্থা। দুনিয়ার মাঝে অনে শান্তি ন ফন। দুনিয়ান তো ওই জাগা, হাইলেও দিন যায়, ন হাইলেও কি? দিন যায়। রাজারও মওত আছে, ভিখারিরও মওত আছে, কিন্তু অনে যদি অনর স্বামীরে রাজি গরি যাইত ফারন যায়, দুনিয়াত যেতাক্কিন ন ফন, ইয়াত্তুন 100 গুণ বেশি আল্লাহ অনরে আল্লাহ জন্নতত দান গরিবো। হইলাম যে নবী হদ্দে, "ليس منا من لم يوقر الكبير", যারা বড়রে কি ন গরে, সম্মান ন গরে, "ويرحم الصغير", যারা বড় ছোড়রে সম্মান ন গরে। আঁই স্বামী হিসেবে ইস্তিরিত্তুন বড়, আঁত্তে আঁর স্বামীর, আঁর ইস্তিরির সম্মান ফঅনর আঁই হকদার, তবে আঁর ইস্তিরি আঁর সেনেহ ফঅনর হকদার। ঠিক না, ঠিক ন? তুই দিয়েরে মুই দিয়ে, তুই দিয়েরে মুই দিয়ে। আল্লার নবী হদ্দে কি, "لا يفرك مؤمن مؤمنة إن كره منها خلقا رضي منها آخر"। নবী হদ্দে কি, ও দুনিয়ার স্বামী অক্কল, তুঁই তোঁয়ার ইস্তিরির লাই বড়, তোঁয়ার ইস্তিরি ছোড়, এ হতাল্লাই তোঁয়ার ইস্তিরির উঅর ফরজ তোঁয়ারে সম্মান গরন। তবে যেহেতু তুঁই বড়, তোঁয়ার ইস্তিরি ছোড়, তোঁয়াত্তে ফরজ অইলদে তোঁয়ার উঅর তুঁই তারে সেনহ গরন, তারে রহম গরন। নবী হদ্দে, আল্লাহ দুনিয়াত হনো মাইনষরে শুধু দোষ দিয়েরে ন বানায়, শুধু গুণ দিয়েরে ন বানায়, দোষে গুণে মানুষ। অনর ইস্তিরিত্তে আল্লাহ কিছু দোষ দিয়ে, আর কিছু গুণ দিয়ে। গুণ্ণিনর মিক্কা চাইয়েরে তার দোষ্ণিনরে অনে আল্লাহর ওয়াস্তে মাফ গরি দন। ইবা আঁই উগ্গা মেসাল দিয়েরে বুঝাই। ইবা হইলে অনে আইস্যন, এই শীত ফরেদ্দে, হনহইন্না শীত। হ্যাঁ, হাজিরানত্তুন, নোয়ারত্তুন বেচা কিনা গরিয়েরে, রাইতর 9টা 10টা বাজে। এক্কানা মনে মনে চার দে, যদি আঁই এহন যাই ঠ্যাং ধুইয়ুম যে ফানিগিন গরম অইতো, ভালা লাইগতো, মনে ন চায়? আঁই যাইয়েরে এহন ভাত খাইতাম বইস্যুম যে, ফানিগিন যদি গরম ফানি অয়, ভাত্তুন যদি গরম অয়, তরকারিগিন যদি গরম অয়, বেশি ভালা অইতো। কিন্তু আঁরে দেইকতে লাইগবো যে ফানিও ঠান্ডা, হ্যাঁ, তরকারিও কি ঠান্ডা। আর এই তিনি ঘুম যার যে বেগম সাব, উইট্টে যে আধা ঘন্টা ফরে দরজা খুইল্লে যে, মাথা টেনশন নাকি ঠান্ডা? গরমত। ঠান্ডার মাদ্দিও কি গরম অই যাইবো মাথা ইবে। দরজা খুলতে দেরি অইয়ে, আবার দি শীতর ভুতরে ফুলির। দি ফোসা ফোসা ঘুম যার। আবার দিয়ে দে ঠান্ডা ফানি, দিয়ে দে ঠান্ডা ভাত, ঠান্ডা তরকারি। মাথা টেনশন না টেনশন ন? তো ভুক লাইগ্যে না, তে ফেডে কুলুফ আল্লাহ ফরে খালি লেন। যেই মাত্র বিছানাত গিয়ে দেখে যে কম্বল ইন ওয়া কুম কুম গরম, ওই রোদ্দুর দিয়ে যে। তইলে তিন্নানর মাদ্দি দুইয়ান মাথা টেনশন নি, ফানি ঠান্ডা, খানা ঠান্ডা, কিন্তু কম্বলর দি খুশি। আল্লাহর নবী হদ্দে কম্বলর মিক্কে চাইয়েরে ঠান্ডা ফানি, ঠান্ডা তরকারির টেনশন ইবা মাথাত্তুন ফেলাই দও। সুবহানাল্লাহ হন না। কি সুন্দর সামাজিক ভ্রাতৃত্ব নবী শিক্ষা দিয়ে। ইন আছে না এহন আঁরাত্তে? আল্লাহ রাব্বুল আলামিন আঁরা বেক্কুনরে বড় অলরে সম্মান গরন, ছোড অলরে সেনহ গরনর ইয়ান এক্কান বড় আমল, বড় এবাদত এবং জাগতিকভাবে শান্তির বড় এক্কান দিক। ইয়ান আঁরারে আমল গরিবাল্লাই তৌফিক দান গরক, বেক্কুনে হন আমিন। ও আঁরার পরিচালনা পর্ষদর পক্ষত্তুন আঁরার মাওলানা আইনুদ্দিন সাব মুদ্দাজিল্লুহুল আলী দোয়া চাইয়ে অনরার হাছে, বেক্কুনর হাছে। যে জাগাত কোরআন হাদিসর আলোচনা অয়, ইন মাদ্দি বই দোয়া গইল্লে আল্লাহ দোয়া কবুল গরে। এডে অনরা অনেক নেককার আছন, দোয়া গরিবেন। অনেক মাইনষে দোয়া চাই, আঁরাত্তে দোয়া চাই, ওলামায়ে কেরামত্তে দোয়া চাই। আঁর বদ্দা বালি মেম্বার, হ্যাঁ, ইতিনি অসুস্থ, ইতিনিল্লাই দোয়া গরিবেন। ইতিনির ছেলে শাহাবুদ্দিন, ইতিনিল্লাই দোয়া গরিবেন। আঁরার আবুল কালাম সাব দুনিয়াত্তুন গিয়ে গই, এই আঁরার ড্রাইভার সাবর আব্বা, আবুল কালাম না? হ্যাঁ, এই জাগা, এই মাহফিলুল্লাহ বুলিয়েরে নিয়ত গইজ্জে যে মানে যতদিন মাহফিল অয়, এই জাগাত অইবো। খেত হামার ইয়ানত গইত্তো নু। গইল্লেও মাহফিলর আগে আগে অনরারে আবার সাফ গরি দিবো। মাহফিলুল্লাহ বুলি নিয়ত গইজ্জে। ইতিনি জাগাত আঁরা মাহফিল গরির, ইতিনি কবর শুরু অইয়ে, ইতিনিল্লাই দোয়া গরিবেন। আঁর মামা আব্দুর রাজ্জাক সাব আজিয়া আঁরা জানাজা ফইজ্জি, ইতিনিল্লাই দোয়া গরিবেন। আঁর মামা সালেহ জহুর সাব অনেক তিয়াগ আছে, আঁরা দেক্কি দি, এইল্লা শীতর ভুতরও গাট্টিক লইয়েরে আসরত্ত যারগই নাজিরানত। তা কি বুঝো বা কষ্ট গরি। বাড়িত্তুন যারগই যে কিল্লে, মুরব্বি যিবাল্লা দেহা গরি ইবারে রাতিয়া ছাড়া, ফজর ছাড়া ফাইতো ন যে। এইল্লা কষ্ট গরি মাদ্রাসা ইন গইজ্জে যে। ইতিনিরে আল্লাহ দীর্ঘ হায়াত দিবাল্লাই, সুস্থ দিবাল্লাই দোয়া গরিবেন। আজিয়ার মাহফিলত যারা টাকা দিয়ে, ফয়সা দিয়ে, শ্রম দিয়ে, মেধা দিয়ে, বুদ্ধি দিয়ে, দেশ বিদেশত্তুন ইতারা বেক্কুন দোয়া গরিবেন। দরুদ শরীফ ফরি আঁরা বেক্কুন। ও রুবেল অ্যাক্সিডেন্ট অইয়ে, আল্লাহ তারে যেন দ্রুত শেফা দান গরে, ইয়াল্লাই বুলিয়েরে দোয়া গরিবেন। الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. اللهم نجنا من غموم الدنيا وهموم الآخرة. اللهم عافنا من كل بلاء الدنيا وعذاب الآخرة. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. পরওয়ারদিগারে আলম, গভীর রাইত পর্যন্ত আল্লাহ কনকনে শীত, আল্লাহ, মুরুব্বি অক্কল লই, যুবক ভাই বন্ধু অক্কল লই, ওলামায়ে কেরাম লই, হাজি সাহেবান লই রে আল্লাহ। ইয়া আল্লাহ, গুনার বোঝা লই, অনেক আশা লই, অনর শাহী দরবারর মাদ্দে হাত তুলিলাম। আল্লাহ, মেহেরবানি গরি আঁরার জিন্দেগির গুনাহগিন এক্কানা মাফ গরি দেন আল্লাহ। ইচ্ছায় অনিচ্ছায় একা সম্মিলিত বুঝি ন বুঝি যা গুনাহ গরিলাম, বেক্কিনিত্তুন তওবা গরিলাম। আঁরা বেক্কুনর তওবারে তওবায়ে নাসুহা হিসাবে কবুল আর মঞ্জুর ফরমান আল্লাহ রব্বুল আলামিন। আজিয়ার মাহফিলরে কবুল ফরমান। কালিয়ার কঠিন কিয়ামতর দিবসত আঁরা মেফুয়া মরতফুয়া বড় ছোড বেক্কুনল্লাই আজিয়ার মাহফিলরে নেজাতর উসিলা বানাই দন। কিয়ামত পর্যন্ত এই জাগাত মাহফিলরে জারি রাখন। আল্লাহ, এই মাহফিলল্লাই যারা টাকা দি, ফইসা দি, শ্রম দি, মেধা দি, বুদ্ধি দি, ওয়াজ গইজ্জি ফুন্নি আল্লাহ, যারা দেশ বিদেশত্তুন আল্লাহ সাহায্যর হাত বাড়াই, প্রত্যেকরে দান অনুদানরে আল্লাহ কবুল ফরমন। নি'মাল বদলা, উত্তম বদলা। আল্লাহ, অনে জাযায়ে খাইর তারারে দান গরন আল্লাহ। আঁরার প্রবাসী যত ভাই বন্ধু অক্কল আছে, আল্লাহ, বিদেশ বিফেস সমস্ত আফত বালা মুসিবতত্তুন তারারে হেফাজত ফরমন আল্লাহ। আল্লাহ, মা ছাড়ি, বাপ ছাড়ি, বউ ছাড়ি, ফোয়া ছাড়ি, আরাম ছাড়ি, আপনজন ছাড়ি আল্লাহ প্রবাসত গিয়ে যে একটু সচ্ছলতা অইবাল্লাই, ইয়া আল্লাহ, লক্ষ কোটি হালাল টিঁয়া ইনকাম গরি তারারে সচ্ছলতা দান ফরমন আল্লাহ। আল্লাহ, নোয়াহাট হাজিরহাট সহকারে যত ব্যবসায়ী ভাই বন্ধু আছে, বেক্কুনর ব্যবসার মাদ্দে তরক্কি দান ফরমন। যারা যে কাজ গরি আল্লাহ প্রত্যেক কাজর মাদ্দে বরকতময় বানাই দন। ইয়া আল্লাহ, আঁরার ড্রাইভার সাব তানা রাত্র দিন গাড়ি লইয়েরে রাস্তাত থাকে আল্লাহ, অ্যাক্সিডেন্ট দুর্ঘটনাত্তুন হেফাজত ফরমন আল্লাহ। যে সমস্ত মা বইন অক্কলে ওলামায়ে কেরামর আল্লাহ ওয়াজত আইস্যি দিলে অনর নেককার অক্কলর রান্না বান্না গরি আল্লাহ খেদমত গইজ্জি, তারারে আল্লাহ খেদমত কবুল ফরমন। আল্লাহ, আঁরার ফোয়াছা অক্কলরে দিনদার ফরহেজগার মুত্তাকি বানাই দন আল্লাহ। আঁরার ফোয়া অক্কলরে নমাজি বানাই দন। আল্লাহ, আঁরার ফোয়া অক্কলর লগে অনর লগে সম্পর্ক স্থাপনকারী বানাই দন। অনর আশেক, অনর হাবিবর আশেক বানাই দন। আঁরার ফোয়া অক্কলরে হাফেজে কোরআন বানাই দন, আলেমে হক্কানি বানাই দন। আল্লাহ, অনর হাবিবর দাঁত ভাঙা ওহি এলম দি আঁরার ফোয়াছার সিনারে ভরপুর গরি দন। মুবাল্লেগে ইসলাম, মুনাজেরে ইসলাম বানাই দন আল্লাহ। আল্লাহ, ন জানি আঁরা যারা হাত তুইল্লি, কার মহব্বতর মা নাই, কার বাবা নাই, কার মা বাপ দুনুজন নাই রে মাওলা। আল্লাহ, আঁরা যারা মা হারাই ফেলাই, বাপ হারাই ফেলাই, যারা মা বাপ দুনুজন হারাই ফেলাই, এই শীতর মাঝে মা বাবা কত কষ্ট লই আঁরারে লই গইজ্জি রে মাওলা। আল্লাহ, নিজে জাম্পার ঘর ন দে আঁরারে ঘর দিয়ে। আল্লাহ, নিজর খেতাগান ঠান্ডা কিন্তু আঁরার খেতাগান গরম গরি দিয়ে আল্লাহ। এইল্লা মহব্বতর মা, মহব্বতর বাপ যারার মাটির নিচে কবরর মাদ্দে শায়িত আছে, ইয়া আল্লাহ। আল্লাহ, ন জানি বন্দা হিসাবে কত অপরাধ অন্যায় গরি ফেলি। আল্লাহ, আঁরা বেক্কুনে সন্তান হিসাবে, আল্লাহ, তারার উত্তরসূরি হিসাবে দরখাস্ত গরিলাম, তারার জিন্দেগির গুনাহ খাতা মাফ গরি, তারার কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দন আল্লাহ। রব্বুল আলামিন, আজি আঁরার উগ্গা আপনজন, মহব্বতর মানুষ, সম্মানর পাত্র আল্লাহ আব্দুর রাজ্জাক মামা ইন্তেকাল অইয়্যে আল্লাহ। ইতিনির কবররে আল্লাহ জন্নতর বাগান বানাই দন। ফোয়াছা আত্মীয় স্বজন বেক্কুনরে সবরে জমিল ধারণ গরিবাল্লাই তৌফিক দান ফরমান আল্লাহ। আল্লাহ, অ্যাক্সিডেন্ট দুর্ঘটনা দিয়ারে, কঠিন জটিল রোগ দিয়া আঁরারে পরীক্ষা ন গইজ্জন লে মাওলা। ঘরর মাদ্দে দীর্ঘদিন আতুর বানাইয়েরে ন রাইক্কন লে মাওলা। রাস্তাঘাটে আল্লাহ, আল্লাহ বেইজ্জতর মৃত্যু আঁরারে ন দন লে মাওলা। যারে যেত্তে অনত্তে ডাক দিবাল্লাই মনে চায় আল্লাহ, শুক্রবারে রমজান শরীফত কলমা ফড়িয়ারে জন্নতি অইয়েরে দুনিয়াত্তুন যাইবাল্লাই আঁরা বেক্কুনরে তৌফিক দান ফরমন। সমস্ত বেরাম অক্কলরে শেফা দান গরন। ইয়া আল্লাহ, শাহাবুদ্দিনর আব্বা, ইয়া আল্লাহ, আঁর বাদ্দা মেম্বার সাবরে শেফা দান গরন। ইয়া আল্লাহ, যে ফোয়া অ্যাক্সিডেন্ট অইয়্যে তারে পূর্ণ সুস্থতা দান ফরমন। আরো যত বেরাম অক্কল আছে, ক্লিনিক, বাড়িঘর, মেডিকেলর মাদ্দে, দেশে বিদেশে বেক্কুনরে শেফা দান গরন। আল্লাহ, যে যে উদ্দেশ্য দোয়া চাই, ইয়া আল্লাহ, প্রত্যেকর উদ্দেশ্যর মাদ্দে সফলতা দান গরন। বাড়িঘরর অভাব অনটন দূর গরি দন আল্লাহ। ইয়া আল্লাহ, ঝগড়া ফসাদ দূর গরি দঅন। যে সমস্ত ঘরর মধ্যে স্বামী স্ত্রী মিল নাই, আল্লাহ মিল মিলাপ দান গরন। স্বামীর প্রতি স্ত্রীর ভালোবাসা, স্ত্রীর প্রতি স্বামীর ভালোবাসা দান গরন। সন্তানর প্রতি মা বাবার ভালোবাসা, মা বাবার প্রতি সন্তানর ভালোবাসা, শাশুড়ির প্রতি আল্লাহ পুত্রবধূর ভালোবাসা, পুত্রবধূর কাছে শাশুড়ির ভালোবাসা দান গরি আঁরার সংসাররে সুখী সমৃদ্ধি আল্লাহ দান গরন। রব্বুল আলামিন, আঁরা যারা আত্তিল্লি প্রত্যেকর নাম সহকারে সোনার মদিনাত অনর হাবিবর রওজা আতহারর মাঝে লক্ষ কোটি সালাতু সালাম ফোঁছাই দঅন, জিয়ারতে হারামাইন নসিব ফরমন, হজ্জে মাবরুর নসিব ফরমন আল্লাহ, হজ্জে মাবরুর নসিব ফরমন আল্লাহ। আজিয়ার মাহফিলান অনর জাতর উসিলায়, অনর হাবিবর উসিলায়, সমস্ত আউলিয়া কেরামর উসিলায়, হাফেজ আলেম কারিগণর উসিলায়, হাজি গাজী দরবেশগণর উসিলায় কবুল আর মঞ্জুর ফরমন। وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب العالمين.